저희 하우스 안인데요. 예, 모닥불 싫어하는 사람 없죠. 또 요즘같이 추운 날씨에는 이 모닥불 옆에 있으면 참 정겹습니다. 그죠? 예, 나무타는 따닥따닥 소리도 나고. 이 나무는 표고버섯 패목인데요. 참나무 심만 남은 거죠. 심. 아주 단단합니다. 재질이 해가지고 마디게 탄다고 하죠. 어이쿠, 저희 하우스 안인데 지붕에 임실에 눈이 많이 와서 많이 쌓였어요. 해서 많이 이렇게 하우스 안에서 좀 온기를 주면은 저 비닐 위에 있는 눈이 저렇게 흘러내리더라고요. 아주 밤에 깜짝깜짝 놀라요. 뭐가 쿵 하고 떨어지면 하우스 안에 있는 눈이 녹아내리라고 우리 지붕 위에 있는 것이 지금 눈이 덮여가지고 하우스 안이 이렇게 캄캄합니다. 자, 여기는 다육이 얼어 죽지 말라고 제가 이렇게 부직포를 이렇게 덮어놨습니다. 많이 얼어 죽었어요 지금. 근데 이제 이렇게 월동 준비를 해놨습니다. 다육이.